สวัสดีครับทุกๆคน สวัสดีครับพ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ มาพ้อกันอีกแล้ว ดีใจบ่ครับ มาพ้อกัน ดีใจบ่ มาพ้อกัน ลาวพัฒนาเด้อ ลาวพัฒนาของวันที่ 16 นะครับ วันจันทร์นะครับ ช่อง VIP ครับ ธรรมดาก็สิมาพ้อกับพ่อแม่พี่น้องทุกๆวันจันทร์ พุธ ศุกร์นะครับเด้อ ลาวพัฒนาจะมีทุกๆวันจันทร์ วันพุธ วันศุกร์ ออกเวลาประมาณ 2 ทุ่มถึง 2 ทุ่ม 25 นะครับ นี่แหละ เฮาก็สิฮู้ผลแล้วครับ ขอขอบพระคุณหลายๆนะครับเด้อ เป็นจั่งใดเนาะ มีคนได้ มีคนร่ำคนรวย คนพออยู่พอกิน พอได้ใช้ได้สอยบ่เนาะ อาจารย์ให้เข้าทั้งสามงวดต่อกันเลยเด้ เข้าสามงวดต่อกันเลย เรียงกันเลยสามงวดผ่านมาเนาะ งวดนี้ก็เป็นงวดที่สี่ ก็มันสิงวดที่สี่ สาธุ ขอให้เป็นงวดที่สี่ งวดที่ห้า งวดที่หก งวดที่เจ็ด งวดที่แปด งวดที่เก้า งวดที่ 10 จะค่อยว่ากันใหม่ ฮอด 10 งวดต่อๆกันเนาะ ค่อยว่ากันใหม่ มันเมื่อย ประมาณนี้นะครับ รอบที่แล้วก็ให้ 5 กับ 6 ก็มา 16 เลยเนาะ ตรงเต็มๆเลย 630 630 มีแต่ศูนย์ซื่อๆ กับหนึ่งนะครับ เข้า 61 16 ก็ขอแสดงความยินดีกับท่านที่โชคดีเด้อ ผู้ใดโชคยังมาบ่ทันได้ฮอดก็ขอให้สู้ๆไปนะครับเนาะ ครับ ก็ขอให้ทุกท่านร่ำๆรวยๆ สิ่งศักดิ์สิทธิ์คุ้มครอง สุขภาพแข็งแรงก็แล้วกันเนาะ มีเงินอยู่เงินใช้เงินกิน แบบบ่อดบ่อยากว่าซั่นครับ พูดง่ายๆ คนที่เฮ็ดบุญมาเก่ามาหลายนี่สิมีเงินบ่อดบ่อยากเด้ อยากได้หยังก็ได้ มีความสุขทางใจนำ เพราะว่ามีเงินเด้ อ่ะ เฮาก็มาเบิ่งก่อนนี่ เรื่องรอบต่อมาบัดนี้ งวดนี้เด้อครับเด้อ วันที่ 16 มิถุนายน 2568 3 กับ 4 นะครับ เน้นที่ 3 แล้วกันเนาะ วินกันกับ 89012 นะครับเด้อ วินกัน เพื่อมันมาสามตัวบน สี่ตัวบนก็ให้จัดไปแล้วกัน ถ้ามักก็ต่อ ถ้าบ่มักก็ค่อยตามกันใหม่นะครับเนาะ เอามาเบิ่งซะ ตัวเจาะบัดนี้ ตัวเจาะให้ระวังให้ดี มันบ่ค่อยแม่นปานใดดอก ตัวเจาะ มีงวดที่แล้วก็เข้า 6116 อยู่ งวดก่อนพุ้นเข้าหยังบ่ เอาบ่ย้อนดอก ช่างหัวมันครับ บ่เคยเก็บสถิติเด้ นี่ก็ได้ นี่เฮ็ดเป็นเล่มๆ เล่มๆ เล่มๆ จังซี่ เป็นเล่มจังซี่ พอเบิดเล่มมันก็เอาถิ่มเลย บ่เคยเก็บ บ่เคยเอามาเบิ่งจักเทื่อสถิติอะ สมาชิกมาถาม อาจารย์มีสถิติไหม มันไม่ได้เก็บไว้สักที ขี้เกียจทำ มันไม่มีเวลาทำ ไม่มีเวลาเก็บสะสม เพราะว่าเฮาบ่ได้เฮ็ดหวยอย่างเดียวอะ เฮาเฮ็ดหวยทุกหวยเลย มันเลยบ่มีสถิติ ขี้คร้านจด ขี้คร้านเฮ็ด ส่ำนี้ก็บ่แม่นขี้คร้านดอก คือเวลาบ่พอ จดไปเด้อครับเด้อ บ่ต้องมาฟังเว้าดอก ให้เวลาจดไป 38 39 30 31 32 48 48 9 40 41 42 นะครับเด้อ เน้นที่ 30 31 32 40 41 42 ระวังเบิ้ลนั่นล่ะ 33 44 หรือไม่ก็ 34 43 จับคู่กันนำ ถ้าแม่นเบิ้ลก็สิ 33 44 กับ 9900 เด้อ 9900 33 44 ไปเบิ่งมันตรงกับสำนักอื่นบ่ ถ้ามันตรงกับเจ้าอื่นนำก็แฮ่งมั่นใจขึ้นละ จัดเลย ประมาณนี้นะครับเนาะ ครับ ครับ ก็โอเคครับ เท่านี้ก็แล้วกันเนาะ ครับ ขอบคุณมากๆ พบกันใหม่งวดนี้ก็ขอให้มาเป็นงวดที่สี่ที่ห้าเด้อ งวดนี้เด้อ ครับ ขอบคุณเลย เอา ขอบคุณเลยครับ โชคดี โชคดีครับ ครับ